ސީ އެމްބިއުލާންސް އެންމެ ބޮޑަށް ބޭނުންކުރެވިފަ ހުރި ތަންތަނަށް ބަލާއިރު، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ އުތުރުގަ ވަރަށް ބޮޑަށް ސީ އެމްބިއުލާންސްގެ ބޭނުން ކުރެވިފަ އެބަހުރިކަމަށް، ދެކުނަށްވުރެ ވަރަށް ބޮޑުކޮށް ތަން ތަފާތު. ނޮދަން އޭރިއާ އަޅުގަނޑުމެން މި ކިޔާ ހ އަލިފް، ހ ދާލް، ށަވިޔަނި، ނޫނު ރާ ބާ އަދި ޅަވިޔަނި. މި ހިސާބުތަކުގަ އެބައި މިދިޔަ އަހަރުގެ ތެރޭގަ 414 ބަލިމީހުން ގޮވައިގެން ދަތުރު ކުރެވިފަ. މާލޭ އޭރިއާ ގޮތި 164 ދަތުރު ކުރެވިފަ. ސެންޓްރަލް އޭރިއާ ލާމް ހިމެނޭ ސަރަހައްދު 100 ދަތުރު ކުރެވިފަ އޮތީ އަދި ދެކުނު މިއޮތީ 168. އެހެންމަ ނިސްބަތުން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ އުތުރުގަ އަޅުގަނޑުމެންނަށް އިތުރަށް، މި އިތުރު ލޯންޗް އިތުރަށް ބޭނުންވާކަމަށް. އެއީ އެއްކުރެވިފަ ހުރި ރެކޯޑްތަކަށް ބަލާއިރު އެންމެ ބޮޑަށް ދަތުރުތައް ކުރަމުންދާ އަދި އެ އިތުރަށް ބޭނުން އޮތް ތަންތަން ނުވަތަ ނީޑް ބޭސްއަށް ބަލާފަ އަޅުގަނޑުމެން އިތުރު ސީ އެމްބިއުލާންސެއް އިތުރު ކުރަން ޖެހޭ ކަމަށް ވެއްޖެ އެކަން ވެސް ކުރަމުން ގެންދާނަން.